문 열어놔야지. 아! 어, 열었다. 아, 다행이다. 동시 작업. 블랙리치. 으아. 보기만 해도 막 짜증이 밀려오는. 나 뭐에 맞았... 왜 안 올라갔지? 여기는 그냥 가는 게 좋아요. 여기 워낙 넓어서 캐도 많고. 여기 한번 잘못 들어오면은 몇 시간 그냥 끝나. 어마어마하게 긴 곳이라. 필요한 것만 먹고 빠지는 게. 데이드라 심장 하나 챙기고. 여기 재료가 좀 많이 있죠. 빨리 달려야 돼, 그냥. 하급 운반증가? 너노트 안 챙겨도 저거 캐 안 깰 거예요. 음란한 잡초. 여기 또 안에서만 나오잖아. 빨리 달리자. 다 패스하고. 여기 백부장 하나 또 나오는데. 겸 차루스. 살아야 돼. 저장하고 최대한 빨리 탈출하는 걸로. 에, 바퀴벌레. 저거 조금만 싫어요. 나온다. 여기 용을 잡자고? 나 여기 빨리 나갈 거야. 어우, 끔찍해 여긴. 저 지하에 이만한 크기가 있다는 게 진짜 대단한 것 같아요. 여기 어마어마하게 넓거든요, 여기가. 진짜 넓지 여기. 그리고 이런데 다 가서 막 퀘스트가 되게 많아. 저런데 다 가보면은 이제 한 세네 시간으로도 모질라요. 포션만 챙깁니다. 아, 독치료. 아이씨, 낚였다. 자, 왔어요. 엘더스크롤 얻는 곳에 왔어요.
내가 왜 일로 왔을까? 엘드스크롤이 무게도 많이 나가고 인벤 차지하는 기계. 아, 이게 메인캐예요, 여기가. 설명서고. 순서를 1번 돌리고 하다 보면 언젠가 맞겠지. 어, 됐다. 열고. 열고. 롯데마트 오픈하고 생각이 고맙다. 됐어요. 저기 안에 엘더스크롤이 있죠. 이게 엘더스크롤이야. 지금 읽으면 안 돼. 다시 챙기고 시간의 상처에서 엘더 스크롤을 읽기. 얘가 미대야 고맙다. 어, 이거 내가 열어놨는데 아까? 잠시만요. 자, 이건 안 해도 되고, 시간의 상처에서 요거. 얘가 비대해야 고맙다. 이제 왜 엘더 스크롤이 어떤 힘을 가지고 있는지 알게 되죠, 여기서. 저장 일단 해놓고, 여기 버그도 있어. 여기 조심해야 돼. 엘더 스크롤 싹. 과거의 드래곤볼 영웅들, 아, 영웅, 고대 영웅들, 노드. 과거를 보고 있는 거예요. 나랑 같은 양손 무분돼지야. 어, 건방 왔어요. 아툴, 아크니아 고맙다. 어, 막타치기.
Have you no thought beyond the blooding of your blade? What else is there? Battle below goes ill. Faldun does not rise to our challenge. I fear all may be lost. You worry too much, brother. Victory will be ours. Why does Alduin hang back? We've staked everything on this plan of yours, old man. He will come. 용을 얼마나 많이 잡았으면 용 시체 막 널린 거 봐요. We blooded him well. Four of his kin have fallen to my blade alone. 내 말을 잡을 때 오늘 하루만. They did not have dragon rend. 얘네들이 이제 드래곤 랜드를 쓰죠. You do not understand. Alduin cannot be slain like a lesser dragon. He is beyond our strength. Which is why I brought the Elder Scroll. Feldir, we agreed not to use it. I never agreed. If you are right, I will not need it. We will deal with Alduin ourselves. Here and now. We shall see soon enough. Alduin approaches. So be it. Alduin 왔다. Let those that watch from Sovngarde envy us this day. 저거야, 드래곤랜드. 아, 배웠다. 주인공 대단한 것 같아. 한번 보기만 해도 외워. 용은 별거 아닙니다. 아이쿠 원다이. 다음 헤이켄. 죽는다 헤이켄. 시원해. 엘드스크롤로 추방해버리죠. 죽이진 못하고 추방을 한 거야. Did it? Yes. The world eater is gone. May the spirits have mercy on our souls. 이래서 드래곤 랜드를 배웠어. 자, 드래곤랜드를 즐겨찾기 해놓고요. 아, 근데 어떡하지? 탱커가 없는데? 걸렸지? 내려와. 아니, 붙어. 어, 알두인이 냉기였어? 다시 내려와. 어디로 올라가.
어, 위험한데? 아! 위험하다. 야, 용이 두 마리야? 아니지. 아, 깜짝이야. 아, 왜 또 왜? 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 나 왜? 아. 문석이 아파. 제대로 맞으면 한 반피 이상 빠지는 것 같아요. 지금 운석 다행히 안 떨어지잖아. 자, 일단 도망가죠. 다시 소환해. 오케이, 좋았어요. 침착하게, 침착하게. 나만 안 보면 돼. 하나, 둘, 셋. 이거 나 아니지? 어, 여기서 저장 한번 하자. 저 파르스나스가 쏜 거야. 셋. 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세. 자, 이제 가서 잠깐 천천히 빠져. 다시 한 번 더 소환. 딱 없어질 것 같았거든. 둘, 쏘고! 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열나, 열쇠. 죽어이! 죽어이! 죽어, 비겨! 양손 정말 짜증난다. 아씨, 숨어서 활 쏘고 싶다. 죽은 게 아니에요. 그냥 저 키스만 낸 거지. 알두인이 어디로 갔는지 알아내야 하오. Yes, one of his allies could tell us. Matmahus,
But it will not be so easy to convince. 이제 드래곤 랜드 배웠으니 드래곤은 무서울 게 없고 동료만 있으면. The palace in Whiterun, Dragon's Reach. It was originally built to house a captive Dovah. A fine place to trap one of Alduin's allies. Hmm? Hmm? 화이트런의 영주는 그렇게 생각하지 않을 거요. Yes, but your Soom is strong. I do not doubt that you can convince him of the need. 자, 드래곤의 쉼터가 드래곤을 잡아 가두기 위해 지어졌다. Yes, this was ages ago. You understand. There were more of us then. Before the Bruniki, the Akaviri came and killed all my Zema. I used to visit him from time to time, nearly crazed by loneliness and captivity. Tiraz Sivaz. Sivaz? He did not even remember his own name. I do not know how he came to be caught. But the Bronyun, the Jarl, was very proud of his pet. Hark. Lydia한테 덤브레이커하고 방패 이지그래머 방패하고 아우씨 아까워. Soom Ark Mora. 야, 나머지 용은 알려줘. Dremyolok. But no, 빨리 알려줘 나머지 거. No, contem- will I teach you do- 푸스. It is called think that is fus, which calls to you fade. Ponder the. 얘가 용은 나머지 거 알려줄 걸. 아닌가? Let that meaning fill you, which calls to you in your that. Think of this as the fire builds in your soom, in your breath. Soom Ark Mora. 어쨌든 됐어. 와, 이제 이제 용 마음대로 잡을 수 있다. 리디아가 들고 있는 게 그렇게 비싼 건 아니에요. 비싼 건 아닌데. 칼은 좀 아깝긴 하네. 아씨, 칼은 좀 아깝네. 다행히 많이 주진 않았는데 아이템을. 동료가 죽는 거는 원래 좀 재수가 없으면 죽어요. 재수가 없을 때. 특히 법사로 하면은 동료 진짜 잘 죽을걸? 법사, 메인캐가 법사캐면 그러기 상태일 때 마법 나가서 광역이면 동료가 죽어버리니까 때리는 거는 안 죽는데 그런 게 엄청 짜증나죠. 이거 넣어놓고 심장 넣어놓고 됐어. 보드는 너무 많아서 일일이 다 설명을 해드릴 수가 없습니다. 모드가 너무 많아서. 자, 오늘은 여기까지만 하도록 하겠습니다. 아, 그래도 드래곤 랜드 배워놔서 이제 내일부터는 좀 짜증 안 나게 할 수 있겠네.